구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 폭포 꿈은 일반적으로 심리적 해방, 정화, 그리고 변화의 상징으로 해석됩니다. 꿈에서 폭포는 끝없이 흐르는 물을 통해 마음의 감정이 풀어지고 새로운 시작을 준비하는 의미로도 풀이됩니다. 폭포의 크기나 물의 흐름에 따라 꿈이 가지는 의미도 다양하게 달라지며, 폭포를 마주하는 상황에 따라 꿈을 꾸는 사람의 심리적 상태나 앞으로의 변화에 대한 메시지가 담길 수 있습니다. 폭포는 자연 속에서 강력한 에너지를 발산하는 곳으로 꿈 속에서는 억압되었던 감정의 방출이나 심리적 치유의 상징으로 나타날 수 있습니다. 이 외에도 꿈을 꾸는 사람의 삶에 있어 중요한 전환점을 앞두고 있거나 내면의 갈등을 해결하고자 하는 욕구가 있을 때 폭포 꿈이 나타나기도 합니다. 폭포는 위에서 아래로 거침없이 흐르는 물줄기처럼 억눌려있던 감정이 풀려나오는 것을 상징합니다. 일상에서 겪는 스트레스나 불안감을 해소하고 싶은 심리가 반영될 수 있습니다. 폭포 꿈을 꾸는 사람은 감정을 해소할 필요가 있으며, 억누르고 있던 감정이 표출될 준비가 되었음을 나타낼 수 있습니다. 폭포의 맑은 물은 치유와 정화의 의미로 해석되기도 합니다. 꿈 속에서 폭포를 바라보거나 그 아래에 서 있을 때, 이는 꿈을 꾸는 사람의 마음이 정화되고 내면이 깨끗해지고자 하는 상태를 반영합니다. 특히 최근에 어려운 상황을 겪었거나 심리적 상처를 받은 사람이 이러한 꿈을 꾸면 내면의 치유가 시작될 것을 암시합니다. 폭포는 끊임없이 흘러내리며 변화하는 물의 특성으로 인해 새로운 시작이나 인생의 전환점을 상징하기도 합니다. 이러한 꿈은 꿈을 꾸는 사람이 새로운 결정을 내리거나 변화를 맞이할 준비가 되었음을 나타낼 수 있습니다. 특히 직장이나 인간관계에서 큰 변화를 경험하고 있는 사람들이 이러한 꿈을 자주 꾸기도 합니다. 폭포를 멀리서 바라보는 꿈은 자신의 삶에서 변화의 필요성을 느끼고 있음을 나타냅니다. 이는 자신이 직면하고 있는 문제나 불안 요소를 객관적으로 바라보고 있다는 뜻으로 새로운 변화를 수용하고자 하는 마음이 반영됩니다. 이때 폭포의 크기가 크고 장엄할수록 인생에서 중요한 변화를 맞이할 가능성이 높음을 암시합니다. 폭포에 직접 뛰어드는 꿈은 새로운 도전을 향한 강한 열망과 용기를 상징합니다. 이는 꿈을 꾸는 사람이 현재 상황을 개선하고자 하는 의지가 강하며 스스로의 결단력으로 문제를 극복하려는 의지를 나타냅니다. 이 꿈은 도전에 대한 두려움을 극복하고자 하는 강한 의지를 반영하며 목표를 향해 용기있게 나아가야 한다는 메시지를 담고 있습니다. 폭포 아래에서 물을 맞는 꿈은 내면의 정화와 치유의 의미를 가지고 있습니다. 최근에 스트레스나 어려움을 겪은 사람이 이러한 꿈을 꾸었다면 이는 감정적 피로가 회복되고 있음을 나타낼 수 있습니다. 또한 폭포의 물줄기가 강할수록 치유와 해방의 의미가 더욱 강하게 반영됩니다. 폭포에 휩쓸리는 꿈은 통제하기 어려운 상황에 처해 있거나 자신의 감정에 휘말리고 있는 상태를 반영합니다. 이는 꿈을 꾸는 사람이 삶의 변화에 대한 두려움을 느끼거나 자신의 감정이나 상황을 통제하지 못하고 있음을 의미합니다. 이 꿈은 자신의 감정이나 상황에 대해 차분하게 대응할 필요가 있음을 시사합니다. 살해 1폭포를 바라보는 꿈을 꾼 직장인 한 직장인은 꿈에서 멀리서 폭포를 바라보는 장면을 경험했습니다. 그는 실제로 직장에서 중요한 결정을 내려야 하는 상황에 놓여 있었으며 커리어의 변화를 고민하고 있었습니다. 이 꿈은 그가 현재 상황에서 벗어나 새로운 기회를 모색하고 있다는 의미로 해석되었습니다. 결국 그는 직장 내에서 새로운 프로젝트에 도전하게 되었고 이는 그의 커리어에 긍정적인 변화를 가져왔습니다. 살해 2폭포에 뛰어드는 꿈을 꾼 학생 학생인 한 여성은 꿈에서 폭포에 직접 뛰어드는 장면을 경험했습니다. 그녀는 실제로 중요한 시험을 앞두고 있었고 시험에 대한 불안과 동시에 도전에 대한 의욕이 있었습니다. 이 꿈은 그녀가 도전에 대한 두려움을 극복하고 시험에서 좋은 성과를 이루기 위한 결단력을 가지고 있음을 의미했습니다. 그녀는 이후 시험 준비에 더욱 집중하며 자신감을 가지게 되었습니다. 살해 3폭포 아래에서 물을 맞는 꿈을 꾼 사업가 사업을 운영하는 한 남성은 꿈에서 폭포 아래에 서서 물을 맞고 있는 장면을 보았습니다. 그는 최근 재정적인 어려움과 사업 내 갈등으로 인해 심리적으로 지친 상태였습니다. 이 꿈은 그가 내면의 정화를 통해 스트레스를 해소하고 새로운 시작을 준비하고 있음을 의미했습니다. 그 이후 그는 사업 문제를 해결하고 자신에게 휴식을 주며 재충전의 시간을 가지게 되었습니다. 살해 4폭포에 휩쓸리는 꿈을 꾼 주부 한 가정주부는 꿈에서 폭포에 휩쓸리는 장면을 경험했습니다. 최근 가족 내 갈등과 육아로 인해 스트레스가 심한 상태였던 그녀는 이 꿈을 통해 자신의 감정이 격해지고 있음을 인지하게 되었습니다. 이는 그녀가 자신의 감정을 통제하지 못하고 있음을 나타내며 이후로 그녀는 스스로를 돌보고 심리적 안정을 찾기 위해 친구와 대화를 나누거나 시간을 내어 휴식을 취하게 되었습니다. 살해 5잔잔한 폭포를 보는 꿈을 꾼 직장인 한 남성 직장인은 꿈에서 잔잔한 소형 폭포를 바라보는 꿈을 꾸었습니다. 그는 일상에서 작은 변화를 맞이하고 있었으며 새로운 업무 방식에 적응하고 있었습니다. 이 꿈은 그가 겪고 있는 변화가 큰 위협이 아닌 평온하고 긍정적인 흐름임을 의미했습니다. 그는 이 꿈을 계기로 새로운 상황에 대해 긍정적으로 받아들이고 자신감을 갖게 되었습니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 막은 폭포수가 떨어져 큰 바다가 되는 꿈 국가가 발전하여 선진대열에 서게 된다. 어려움을 딛고 일어서서 대업을 성취하게 된다. 영세업으로부터 큰 기업으로 고속 발전하게 된다. 깊은 숲속에 있는 폭포나 건물을 발견하는 꿈 깊은 숲속에 있는 폭포나 건물을 발견하는 꿈을 꾸게 되면 자신의 작업성과가 모두에게 인정을 받아 명성이 높아진다. 맑은 폭포수 물을 실컷 받아 마시는 꿈 깊은 진위를 깨닫고 대각을 얻게 된다. 마음먹은 대로 소화성취한다. 폭포수로 머리를 깨끗이 감은 꿈 깨끗한 마음으로 새로운 것을 맞이하게 될 진조이며 학생은 머리가 맑아지고 학업 성적이 오르게 됨. 숲 사이에 길고 세찬 폭포가 흐르고 있는 것을 발견하는 꿈 논문이나 작품이 신문이나 잡지에 연재되어 센세이션을 일으킨다. 폭포 위로 잉어가 뛰어오르는 꿈 사업이 번창하여 사람들을 놀라게 함 폭포수 수돗물 오물 등에 의해 갑자기 자신의 몸이 얼어붙는 꿈 사업이 순조롭게 번창하여 크게 성취되며 부기롭게 된다. 폭포수 위에 오색 무지개가 떠 있는 꿈 사회가 급진적으로 발전하게 된다. 시원한 기분이 생긴다. 호수에서 목격을 하던 딸이 갑자기 잉어가 되어 폭포위로 뛰어오르는 꿈 성취시키려는 예술작품이 국전에 당선되거나 세상에 공개될 것을 예시한 꿈이다. 용이 폭포수를 타고 하늘로 올라가는 것을 본 꿈 세상의 이름을 떨치고 입신 출세한다. 입하, 승진, 합격, 취득, 당선, 승리 등의 경사가 생긴다. 오색 폭포수가 쏟아지는 꿈 신묘한 문예작품을 창작하게 된다. 새로운 신상품을 개발한다. 폭포수 안에서 선녀가 목격하는 것을 본 꿈 아름다운 애인을 만나거나 증매를 받게 된 맑은 폭포수 밑에서 목격을 하는 꿈 악업과 오욕을 버리고 청정한 마음을 갖는다. 하고자 하는 일들이 쾌히 풀린다. 흐르는 물이 갑자기 폭포로 변해 소리가 요란한 꿈 어떤 작품 발표로 인해 세상 사람들의 입에 오르내린다. 폭포가 장막처럼 쏟아지는 꿈 어떤 초청 강의나 인터뷰를 한 내용이 매스컴을 통해 전달된 폭포수가 떨어져 큰 바다가 된 꿈 어려움을 딛고 일어나 대업을 성취하고 나날이 발전하게 된 높은 산 위에서 폭포를 바라보는 꿈 자식, 형제 문제로 고민이 생기나 해결된다. 사업자는 조언자를 만나서 해결 모래산 중간이 허물어지고 폭포같은 물이 터지는 꿈 자신의 분수에 맞지 않은 사업을 시작하여 마음이 불안함 큰 인어가 폭포 위로 뛰어오르는 것을 보는 꿈 자신이 경영하던 사업이 호황을 누리게 되고 또 다른 사업으로 크게 성공하여 세상을 떠들썩하게 만든다. 흐르는 물이 폭포수가 되어 쏟아지는 소리가 요란하게 들리는 꿈 작품 발표로 세상 사람들에게 큰 소문거리를 던진다. 어깨가 아플 정도로 폭포수를 맞은 꿈 주변에서 중상 모략을 받거나 구설수에 올라 그로 인해 스트레스가 쌓이게 되고 그 폭포수를 지나 몸을 피했다고 생각되면 귀찮은 구설이나 스트레스에서 벗어나게 됨. 맑은 물이 쏟아지는 폭포수 가장자리에 호접란이 곱게 피어있는 꿈 지금 곧 행운의 여심이 찾아온다. 명예, 경사, 정보, 소식, 재물 등이 있다. 바위가 터져 폭포가 흐르는 꿈 진리를 설파하거나 많은 재물을 얻게 됨. 숲 사이에 긴 폭포수가 흐르는 것을 보는 꿈 출판사업, 작품 발표 등이 성대하게 이루어진다. 폭포가 마을을 덮고 장마비처럼 쏟아지는 꿈 텔레비전 출연, 초청강의, 인터뷰 등이 매스컴을 타고 공개 방송된다. 골짜기나 폭포에 물을 마시는 꿈 퍽 좋은 꿈으로 특히 폭포수는 신의 은총을 받는다고 하는 길몽이다. 폭포수 물기둥을 소나기로 잡고 있는 꿈 폭포수 물기둥을 소나기로 잡고 있는 꿈을 꾸게 되면 귀인의 도움으로 많은 돈을 얻는다. 폭포수 밑에서 목욕을 하는 꿈 하고자 하는 일이 순조롭게 풀리고 마음을 비워 깨끗하게 살아가야 할 때를 암시 폭포수가 쏟아져 퀄퀄 흐르는 꿈 하는 일들이 일사천의로 풀리게 될 징조로 새로운 발전과 희망이 보이는 좋은 길몽 막은 폭포수가 쏟아져 굽이쳐 흐르는 꿈 하는 일들이 장애가 없이 일사천의로 풀리게 된다. 새로운 발전과 희망이 보인다. 숲속의 폭포수를 보는 꿈 학문연구나 문학작품으로 대성한다. 폭포수 물로 머리를 깨끗이 씻는 꿈 학생은 머리가 맑아지고 학업 성적이 오른다. 깨끗한 마음으로 새로운 것을 맞이한다. 연어가 폭포수나 물줄기를 타고 올라가는 꿈 현재의 자리에서 승진하여 입신 출세하게 되고 자리 바뀜이 생긴다. 승진, 당선, 합격, 입학, 자격취득, 승리, 정복, 재물, 성공 등이 있고 밝은 서광이 비친다. 산에서 폭포수가 쏟아지는 꿈 협조자의 도움을 받거나 하는 일이 성사됨. 폭포수 물기둥을 손으로 잡고 있는 꿈 훌륭한 귀인을 만나 도움을 받는다. 일확천금을 만지게 된다.